ప్రధాని మోదీకి అంతర్జాతీయ స్థాయిలో మరో అరుదైన గౌరవం దక్కింది. మోదీకి ఒమన్ తన దేశ అత్యున్నత గౌరవాన్ని ప్రదానం చేసింది. భారత్ ఒమన్ దేశాల మధ్య ద్వైపాక్షిక సంబంధాలను బలోపేతం చేయడంలో ఆయన చేసిన కృషికి గాను ఒమన్ సుల్తానేట్ ప్రత్యేకమైన పౌర పురస్కారం ఆర్డర్ ఆఫ్ ఒమన్ ను సుల్తాన్ హైతమ్ బిన్ తారిక్ ప్రదానం చేశారు. జోర్డాన్, ఇథియోపియాతో సహా 3 దేశాల పర్యటనలో భాగంగా చివరి దేశం ఒమన్ లో భారత ప్రధాని మోదీ 2 రోజులు పర్యటిస్తున్నారు. ఇక అంతకు ముందు ఇథియోపియా కూడా తన అత్యున్నత పురస్కారమైన గ్రేట్ హానర్ నిషాన్ ఆఫ్ ఇథియోపియాను ప్రధానికి ప్రదానం చేసింది. ఇప్పటి వరకు ప్రధానికి విదేశాలు 29 అత్యున్నత పౌర పురస్కారాలు ప్రకటించాయి. భారతదేశం ఒమన్ మధ్య దౌత్య సంబంధాల 70వ వార్షికోత్సవాన్ని పురస్కరించుకుని మోదీ మస్కట్ పర్యటన జరిగింది. వాణిజ్యం, పెట్టుబడి, ఇంధనం, రక్షణ, సంస్కృతిలో వ్యూహాత్మక భాగస్వామ్యాన్ని మరింతగా పెంచుకోవడంపై ఇరు దేశాలు దృష్టి సారించాయి.